47。 毋罅。這田正一術，毋罅佢使。 48。 麻煩。自家做得到，就自家來，莫緊麻煩人。 49。 無法度。下個月个會議，𠊎無法度參加。 50。 無閒。過年時節，十分無閒。有閒來尞。 51。 問題。若問題仰恁多？交分𠊎，定著無問題。 52。 耐心。厥這個人當有耐心。 53。 歪看。你仰面色恁歪看呢？ 54。 鬧熱。過年過節，市場肚當鬧熱。 55。 認真。讀書愛認真。 56。 屙糟、垃圾。便所恁屙糟，愛擼擼咧。 57。 惡。這狗當惡，你愛閃較遠兜，惡人無膽。 58。 辦法。愛想個辦法來解決。 59。 平等。逐個人都係平等个。 60。 薄。這領衫恁薄，敢有笑？ 61。 部分。一部分係厥个。 62。 笨。厥這個人面皮笨，毋驚人講，著較笨兜。 63。 刺。你若有刺，凊彩料理乜好食。